왜 안 어디냐? 지금 그 의자 어딨지 의자 여기 여긴가? 내가 호스트래. 최대 플레이어 2명하고 확인할게요. 오세요. 이렇게 왜 안 오냐? 인표, 최대 플레이어가 두 명이나? 시작! 섹스 시작. 룰은 6 어쩌고 6 어쩌고 2 어쩌고. 룰은 편집자님이 띄워주실 거예요. 네네네. 그러면 이제 여왕을 내야 되는 거죠. 여왕 카드를. 속이면 진진. 아이고 나쁘지 않아. 전 이거 낼게요. 네 카드 대. 내 발 시켜. 원 퀸. 야, 니 구라까지 개새끼야. 와. 걸렸지. 이발년아. 어리다 첫 판부터 장난질이야. 이 개새끼가 니 보지 날려버릴 거야. 아니야. 왕의 턱. 니가 자지. 왕이 앞에 서지 마라. 나쁘지 않아? 너무 좋은데? 패가 너무 좋은데? 그러셔. 원킹. 그럼 나는 카드 선택. 아니 이거 말고 이거 아니 왜 선택이 처한데? 이렇게 하는 거구나. 당신. 좀 이렇게 하는 거 내면 돼요. 씨발. 2개 내야 되는데 족같네 씨발. 당신. 걸렸네. 진짜? 너는 내는 못 쓰냐? 내가 이렇게 뒤질 것 같아? 안 뒤졌다. 까비. 에이스의 테이블. 이렇게 안 뒤져? 나쁘지 않아. 괜찮아. 이거 낼게요. 나도 그럼 뭔 에이스 낼게. 버리기. 이 새끼가 첫 판부터 장난질이네. 이거 씨발. 빙신 새끼. 네 엄마 따라가라. 네 엄마 따라가라. 까비. 네 엄마 곁으로 보내주려 했는데. 너도 강아지 마냥 그냥 보신탕 끓여주겠다 너. 네? 이 강아지 키우는 사람한테 졸라 좆되는 말인 건 알지? 소 키우는 사람한테 소고기 먹겠다고 하면은 그거 모욕이야? 얘 퀸이었냐 뭐였냐? 여왕. 옆에 있잖아 민진아. 여왕? 맞네. 빨리 네. 하나는 안 되는데. 원퀸. 나도 그러면은 원퀸. 원퀸. 원퀸이지. 나는 퀸이 좀 많네. 원퀸. 네, 맞네요. 진짜? 응. 그래요. 그럼 저도 원퀸 낼게요. 원퀸. 내가 빙다리 핫바지로 보이냐 이 새끼야? 내가 빙다리 핫보지로 보이지 아주 그냥. 이발 세상에 핑크퐁이 아니야 개새끼. 내가 누구한테 까비. 왕의 유용 없어. 왕자지 앞에 서지 마라. 어디 보자. 패가 왜 안 봐줘? 원킹. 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 이번엔 내가 넘어가 줄게. 원킹. 나도 원킹. 이거 2개 낼 수 있는 기능이 없나? 그니깐. 2개 내야지 맛이 좀 살지. 원킹. 그니까. 오케이. 그 짭퉁 게임은 2개씩 낼 수 있는데. 원킹. 여러분들 이거 끝나고 다음 판은 그 짭퉁 게임으로 돌아올게요. 그리고 씨발 내가 빙다리 핫보지로 보이냐 이 새끼야? 씨발! 내가 안 되지 이 새끼야. 여왕의 영웅 없어. 야, 어디 보자. 오늘 패가 좀 좋네. 좋댔다. 빙신 새끼. 아니 뭔 여왕이. 씨발 어떡하지? 여왕이 없으셔? 이거 내야겠다. 중성 하나 당하셔. 네?
아 이렇게 하면 2개 낼 수 있구나. Two queen. 어떻게 했어? 몰라 선택하고서 뭐 한 칸 더 누르면 되던가 그럴걸? 뭐야 어떻게 하느냐 너? 카드 선택하고서 뭐 터치해서 옆에 있는 것까지 누르고 또 터치하면 되던데? 중복 선택이 돼. 그러네. 나는 이거 낼게. One queen. 아 이거 낼게. One queen. 내가 빛나리 아빠지라고요? 빙다리 합포지로 보인다 이 개새끼야. 네 바지 찢어줄게 이 씨발려라. 제발요. 아 아니야. 씨발. 왕의 섹스. 씨마이 있잖아 씨마이. 응? 왕과 섹스. 해 좀 볼까? 아이고 밥 말아 먹었네. 어땠다 씨발. 밥 말아 먹었네. 족밥이네. 야 저 토우지 뭐야? 알몸 토우지 뭐야 저거 씨발. 네? Two king. 알몸 토우지가 이따가 갔어 씨발. 난 처음부터 과감하게 갈게. Two kings. 저건 진짜 같은데? One king. 너무 많이 내는 게 수상하지 않아? 아니지 오히려 그거를 역이용하고서 많이 내는 거지. 그런가? One 이번 좀 king. 소심하게 갈게. 손모가지 날아가면 게 Lion. 지졌어 이 씨발려라. 네 엄마 곁으로 보내줄게. 나 엄마 없는데 병신아? 왜 안 죽었어? 왜 이렇게 안 죽냐? 오, 씨. 왜 이렇게 운이 좋아? 여왕이 유흥했어. 아 설마 이 게임은 6발 다 써야 되나 봐. 아, 씨발인데. 저는 이번에 좀 소심하게 갈게요. One queen. Lion. 꺼져 씨발. 아, 씨마이 쳐라 씨마이. 뺑이 쳐라 뺑이. 네 할머니 곁으로 보내줄게. 할머니 아, 할머니. 진짜 있어. 의 아니야? 아, 네 할머니 유산 곁으로 보내줄라. 또 여왕이야? 응, 씨발놈이 뒤지려. 해 좀 봅시다. 내가 네 보험금을 잘 타줄게. 아, 진짜, One 씨발. queen. 좆됐다, 이번 판은. 개부지가 돼버려. 개부지년, 씨부지년, 족부지년. 중신? 네? 중심 너무 상려. 무슨 라이오지. 아, 씨발년이 안 속노. 야, 너는 병 멍청하지 아니야? 보험금 받아줄게. 할머니 할아버지 형이야. 컴퓨터로 보내줄게. 내가 말했지. 할머니 할아버지 공이면 3층부터로 보내준다고. 이발년. 이즈. 내가 말했잖아. 누구 애미애미 할아버지 고무 입은 3층부터로 보내준다고. 이거 근데 6발 써서 이긴 거야? 그런 거 같은데. 이거는 운빨로 하는 게 이상하다. 아닌 봐봐. 자, 운빨로 하는 그 짭퉁 게임으로 다시 돌아가 볼게요, 여러분들. 아, 야, 하나 둘 셋 하고 또 한번 뛰어봐. 하나, 둘, 셋. 공간이동 마법. 휴. 아니 PH라고 이 노망난 할매야. 못한 게안 꼈나 이게. PH 그리고 UP. 67? UP 노망난 할매야. 이 요양원에 가야지 왜 게임을 한다 해가지고 이씨. 6야 62? UP 이 새끼야 UP. 아 6P. 귀가 보지에 딸렸나 이씨. 야 아니라잖아. 아니 그 다음에 YK까지 붙여야 돼 YK. YK. 아니잖아. 근데 UP를 잘못 쳤나 보지 이 새끼야. 6P 맞아 6P? UP 씨발려나. 네 귀에다 피나고 싶어? 내가 송곳 박아가지고 피나게 해줄까? 6P라고 6P? UP! 야 잠깐만 6 뭐? 아, UP. 6P? 6P! 6P? 네 ABCD EFG부터 다시 배워와 이 새끼야. 어떡하고야? 안 들려져. 야 발음이 문제네.
정말 다시 말해봐. UP PH 업 UP 업 유필? 잉 그냥 뒤져라 할 가치가 없다 채팅으로 써 채팅. 나 채팅으로 써 채팅으로. 아니 못 친다고 하니까 연령 그것 때문에 아니 업 몰라 업 아유. 올라가라 뜻업 몰라 업다운 할 때 업 유피? 유? 아니 업다운 할 때 업 몰라 씨발 이 번호수가 알지? 학원 못 다녔지 잠만 다시 처음부터 말해줘봐. PH PH YK. 됐다. 와 드디어 됐노 비지. 시다 뭐야 불청객이 좀 깨긴 했는데 그냥 무시하자 야 불청객 있어야지. 인정. 뭐랄까. 해줄 가서. 야 악마 존나 해줘라자 아니 병신아 뭐해? 존나 웃기긴 했어 엄마 없어? 그거 내가 찍어놨다 아니 야 네가 노망난 거 내가 찍어놨다 씨발로. 야 광산. 여기가 제일 감성 쩌는데? 광산에서 해야지 진짜 죽이는 맛이 있지 그 떨궈가지고 그 경찰한테 안 걸리고 시체 떨군 다음에 풍력 타면서 그래. 시체에 떨군 다음에 이제 돌로 이렇게 뭉개가지고 그런가? 돌로 뭉개놓으면 이제 경찰이 못 찾아 개보지. 통과대리네 씨발 Default Hey. hand. Casual mode. 아 뭐라 씨부리는 거야 이 개새끼가 애니앱이 다 터진 새끼가 뭐라 씨부리는요. 아 응? 6 에이스 6킹 6퀸 2 조커. King's table. 왕의 테이블. 아 네. 엿보기. 지랄 오케이. 나쁘지 않아. 킹스 테이블. 먼저 니거의 테이블. 토킹 나는 요거. 이렇게 낼게. 이거 구란데 튜킹. 안 잡냐? 아, 뭐, 이거 안 잡으면 개정신인데 이 구라일 리가 없지. 쟤도 카드 고르고 패 고르고 있나 본데? 아 씨발 거짓말쟁이들이라니까 어디 보자. 야 저 새끼 먼저 죽이고 하면 안 되냐? 울청이 그럴까? 존나 짜증나는데? 나였으면 바로 거짓말쟁이 쳤을 텐데 난 이거 낼게. 뭐? One king. 나 안 잡냐? Liar. 이제 잡네 과연 아이. 과연 아, 새끼 씨방. 아, 죽기 싫어. 뒤져주세요 누구세요? 펑! 니 뭐예요? 아 뒤졌네 아니야? 뭔데 뭐 스탠드냐? 조조 스탠드도 아니고 야, 대가리랑 다리가 없어. 고조인가봐. 고조. 왕의 테이블. 전부 왕과 섹스를 하실 분을 구합니다. 왕과 싸는 남자 오, 패 너무 좋은데? 야 퀸이었냐? 킹, 왕. 왕? 나는 X됐다 요거 하고 이렇게 낼게. Two kings. 아 라이어잖아 안 잡냐 안 잡으면 진짜 죽여버린다 씨발려나 근데 쟤는 좀 잘해 보이는데? 은근 잘해 보이는 애야. 잘했으면 라이어라고 골랐지 Three kings. 트레이킹? 야, 말이 안 되는데? 이게 진짜일 것 같긴 해 말이 안 돼, 쓰리킹은. 진짜일 것 같은데 뭔가 일단 야, 해보면 쓰리킹이 말이 안 된다고 했지, 야 내가. 투킹만 했어도 되잖아 저럴 거면 씨발 병신이야? 가짜가 있어, 가짜가. 야 투킹만 야, 했어도 이기는 거잖아 병신 새끼야? 죽여버려. 야 아, 3개를 낼 거면은 킹 아닌 걸로 3개 낸 다음에 그 다음에 킹 2개 냈으면 이기잖아
정신이야? 니고 새끼. Queen 야, 이 새끼 stable. 흑인으로 변했어, 씨발. 야 랭크 봇. 야, 나도 아바타 전환시킨다, 안 되겠다. 야, 야 쟤는 나가가지고 아바타가 바뀐 거야 강제로 로봇으로. One queen. 아, 그래? 나갔어? 보시 됐구나. 보지가 됐구나. 장애인 됐어. 여왕이었지? 씨발. 그러면은 나는, 여왕. 이거 선택하지 마. 이거, 선택하고. Three queens. 드레이퀸? 아, 너무 말이 되죠, 그쵸? 아니요. Liar. 응, 맞아, 병신아! 말이 안 돼. 맞았어, 병신아! 야, 말이 안 돼. 야 이건 말이 안 돼. 고수지요, 씨발년아. 니 대갈통 날려줄게요. 아, 쳤댔다. 김오찌. 살려주세요. 기절이. 안 죽어? 안 뒤졌네. 씨발. 병신 장애인. 저기 애미가 더 장이야. 이제 나의 섹스 타임. 장난으로 애나 낳으세요, 씨발. 싫은데? 여왕이 섹스. 그러니까 출산율이 낮아지지. 씨발. 여왕이 자기 섹스 자궁을 섹스. 떼가지고 방패로 만드니까. 야, 뭐였냐? 아, 여왕이었어? 이제 그 자궁 안에는 어린아이가 들어있지. 그 어린아이 두개골 뼈를 뜯어가지고 방패로 만들고, 자지는 이제 뜯은 다음에 알이랑 합쳐가지고 검으로 만들고. Three queens. 맛있겠다. 너무 많이 되죠, 그쵸? 너무 가야지. 아, 잠깐만. 뭐? 난 이 정도? 이번 딱 한 번만 더 믿고 라이어를 해볼게요. 아, 씨발, 좆됐네. 좆됐다, 씨발. 제발. 예? 말이 안 되잖아. 아, 좋겠다. 당신은 제거되었습니다. 아, 뒤졌어. 씨발. 나 나간다, 이제. 응, 나한테 로벅스가 있어. 부활할 거야. 나갔는데? 이게 자본주의의 힘이다, 야, 씨발 이미 것들아. 나갔는데, 나? 이게 자본주의의 힘. 나갔어? 나 본만 나가지고 이미 나갔는데. 개 씨발. 내 로벅스 25. 야! 내 로벅스 25. 정신 새끼야. 내 로벅스. 내 로벅스. 아, 짜증나네. 존나 재밌네, 씨발. 내 로벅스 씨발. 배꼽 터졌다, 내 씨발. 로벅스 씨발. 네 엄마가 내 배꼽도 터졌어. 책임져. 예? 경험비 3천만 원 내놓으세요, 씨발. 나 돈 없는데. 돈이 없어. 근데 왜 로벅스는 샀어? 남아 있었던 거니까. 여러분들, 이쯤에서 한번 모바 해볼까요? 야, 모바. 대부지야.